안녕하세요. 개 알려주는 남자 수의사 이세원입니다. 현생 20세 시대, 지난번 캑캑거리는 기침에 이어 이번에는 다른 호흡기 증상인 재채기에 대한 내용입니다. 재채기, 역재채기, 또 콧물에 대해서 오늘 알아보겠습니다. 재채기는 코와 입을 통해서 공기와 물질을 배출하는 호기 반사입니다. 호기 반사, 즉 내뱉는 반사라는 것인데요. 코와 입을 통해 이물질을 배출시켜주는 반사입니다. 재채기의 가장 흔한 원인은 코에 이물질이 들어간 것을 배출하기 위해 하게 됩니다. 이물질이 제거되면 재채기를 멈추게 됩니다. 그 외에 감염성, 기생충성, 먼지, 유해가스, 해부적인 구조 등 원인이 다양한데요. 이런 원인으로 인해 비강 내에 분비물이 축적되고 배출을 위해 재채기를 하게 됩니다. 콧물이 많이 발생하거나 기침을 하다가 가래 같은 것들이 발생되면 재채기가 동반되곤 하는 이유입니다. 만약 이런 분비물들이 비인두라는 비강의 뒷부분에 발생하면 역재채기가 나타날 수 있습니다. 역재채기는 처음 들어보시는 분들도 있을 것 같아요. 역재채기, 영어로는 리버스 스니징이라고 부르는데요. 재채기를 반대로 하는 것을 의미합니다. 역재채기는 비인두라는 곳에서 자극물을 제거하기 위해 나타나는 흡기 반사입니다. 흡기 반사, 아까 호기 반사와는 다르게 들이마시는 반사라는 것인데요. 비인두의 이물질을 역재채기를 통해 구인두로 넘겨버리는 것입니다. 재채기와 역재채기 모두 우리 몸의 보호작용인 것은 같지만 형태는 전혀 다르게 나타납니다. 재채기는 종종 보시는 경우가 많아서 대수롭지 않게 넘어가지만 역재채기는 낯선 모습이면서 폭발적인 형태로 나타나는 경우가 많아 응급내원하시는 경우가 많습니다. 역재채기가 의심된다면 아이를 진정시키고 목을 천천히 쓰다듬어 주시면 증상이 금세 개선되기도 합니다. 재채기는 주둥이가 짧은 단두종, 주둥이가 긴 장두종이 취약합니다. 단두종은 프렌치불독, 퍼그, 보스턴 테리어, 복서, 시추와 같은 아이들이 있고, 장두종에는 아프간 하운드, 베들링턴 테리어, 닥스훈트, 도베르만 핀셔, 독일 셰퍼드, 이탈리안 그레이하운드 등이 있습니다. 재채기 및 역재채기가 발생하는 원인은 코 안의 과도한 분비물인데 비염, 이물질, 종양, 기생충, 찐드기 등의 원인이 있습니다. 과도한 기침이 나타나는 경우에도 기침에 의한 분비물로 재채기나 역재채기를 하기도 합니다. 그래서 기침과 재채기가 함께 나타나기도 하는 것이죠. 이런 원인이 발견되면 해결하기 위해 치료를 받아야 합니다. 환경적인 원인으로는 실내가 아닌 야외 생활을 하거나 또는 먼지가 많은 곳, 연기 흡입, 향수, 찬 공기 등에 의해서도 재채기를 할 수 있습니다. 코 속의 문제가 아닌 다른 문제들로 발생하는 재채기에는 어떤 것이 있을까요? 어린 강아지가 재채기를 하는 선천적인 결함이 있을 수 있는데요. 대표적으로 구개열이 있을 수 있습니다. 구개열은 우리말로는 입천장 갈림증이라고 부르는데요. 말 그대로 선천적으로 입천장이 열려 있어 침이나 음식물 등 각종 내용물들이 코 속으로 들어가게 되어 지속된 콧물 및 재채기가 발생됩니다. 이때는 증상이 나타나지 않도록 수술을 통해 교정해 주어야 합니다. 이런 이유로 동물병원에서는 분양 후 첫 검진 시에 강아지, 고양이 가릴 것 없이 입천장을 확인하곤 합니다. 노령동물의 경우 치아 질환으로 재채기가 발생하기도 합니다. 특히 윗턱에 있는 이빨에 문제가 생긴다면 여기 치아 뿌리에서 염증이 발생하여 구강과 비강이 연결되어 구강 내 침이 코 속으로 들어가기도 합니다. 이 경우 재채기가 멈추지 않고 코 속에도 염증이 발생해서 장기간 문제가 됩니다. 이런 상황이 생기지 않게끔 미리 치과 진료 받으시고 스케일링을 주기적으로 해주셔야 합니다. 다음으로 콧물의 형태는 장액성, 점액 환웅성, 혈액성이 있는데요. 장액성은 가장 흔하게 볼 수 있는 맑은 콧물로 정상적으로 나오는 콧물일 수 있으며 일시적일 수 있습니다. 점액 환웅성은 누런 콧물로 염증과 세균 감염 등의 원인일 수 있고 점액 형태로 끈적끈적해져서 재채기로 제거가 되지 않아 코가 막히거나 호흡에 불편감을 초래합니다. 혈액성은 반복된 재채기로 인해 점막이 손상되어 발생될 수 있습니다. 급성 재채기나 역재채기의 경우 횟수가 많지 않다면 지켜보고 안정되길 기다립니다.
역재채기의 경우 목을 만져주거나 물을 조금 먹이면 회복에 도움이 될 수 있습니다. 감염성이 원인으로 추정된다면 치료가 완료될 때까지 다른 동물과의 밀접 접촉을 제한하고 치료를 받으셔야 합니다. 치아 문제나 종양, 해부적인 구조 문제의 경우 수술이 필요할 수도 있습니다. 오늘은 강아지 재채기에 대해서 알아보았습니다. 오늘 내용이 유익하셨다면 구독과 좋아요, 알람 설정까지 한번 부탁드리겠습니다. 시청해주셔서 감사합니다.